啊榴蓮，人講啊，硬生硬生啊榴蓮。啊，無生經个哦，1 kilo百三千上銀啊。啊？咩啊？全Kalimantan係topat kong樣丟啊，kawan。無生經。這个topat kong地方樣丟啊咧，無生經咧。1 kilo百三千上銀啊，這上銀啊，香港啊賣咧，泰國榴蓮馬來西亞賣咧，還無講一斤百三千咯。啊，一斤呢，一斤啊，一kilo咧，有百三千，kawan。因為買个皮樣哦，講麼个菜啊，無買个肉咯。啊，sekalian呢，那，比方saku，比方saku咧，你个榴蓮呢，大中來。同你，比方多多saku个，就多多saku个啫，就親像係一kilo百三千啊，哇！你買个皮有擺哇？打開个榴蓮个內肚都生鏽生鏽，啊，鹹到佢崩啊，硬生硬生，啊，你嚴重了沒咧？你這上銀過幾啊？上銀啊，呀！係Tampalak咧，傍半兩萬，無貴死，你榴蓮百三千一kilo，做kilo走吼。你上銀過嘛？上銀啊，香港都無恁貴哦，香港無價皮，無價賣。呀，毋係講買百三千个，是的吼。一kilo百三千，你就上銀啊啫。因為topat kong榴蓮無生經，買duri hitam咯。上銀啊，上銀過吂發財。佢上銀呢，過幾發財吼。呀，啊，佢上銀過幾發財，係吧？呀，佢上銀過幾發財，kawan。你看哦，你看哦，出啊，pantat啊，啊，penggelapan motor ya, empat roda punya, ya. Kawasannya topat kong ya, tempat sampahnya, asal perkebunan ya, perkebunan durian itu ada penggelapan motor ya, empat roda punya, kawan. Itu cici dan lo ya. Ha. Ya, silun ya, silun ya motor ya. 係𠊎知Kalimantan恁早去用，去用車。啊，係咧。阿媽都騎兩輪个摩托車，騎四輪个時會恁危險，毋知會無死掉會無？啊，恁樣講，啊，無死掉會，無死掉，無bubu个啊，無BPKB，無STNK个咧，恁樣啊。你問咩啊？走pajak个，走pajak个。哎，幾百榴蓮，kawan，你係聽我榴蓮一kilo百三千个嘛？啊，135个，佢那跌價跌跌百三千啊。Jadi dia posisi dia，你看到榴蓮呢，dia musang king, duri black, black duri, duri hitam吼。啊，你係聽過咧？有百三千个榴蓮嘛，對吧？Jadi dia posisi你都會少啲無啊？你買榴蓮買到一kilo百三千啊，你較皮較骨做下錢啊，較皮做較骨做下錢，一kilo百三千啊，有影嘛？買榴蓮粄都無恁貴哦，哈！買榴蓮粄係個樣哦，吼，朋友家，還係經過白糖啊，還係經過火刻過啊，吼。係吧？買這項榴蓮食真真啊，kawan。喂，那種買榴蓮粄食啊，就个垃圾啦，係吧？啊，還係經過榴蓮，榴蓮又烤香香，又無骨又無皮，呀，係吧？就買到榴蓮食咯，這樣kawan，daripada買樣musang king呢，1 kilo呢，百三千。較皮做下錢，較骨較皮做下錢，你無入多多多，多入多多saku啊，這多多saku，用多多saku，無辦法菜。Saku啊，包多多saku个。榴蓮mentong kali lako jadi mahal。較皮做下錢啊，較皮做下錢，較皮啊，較皮做下錢啊，一kilo百三千條價嘛。啊，咁啊榴蓮打開个內肚生水生水，生水生水个，啊，硬生硬生，哎，真真个哈，啊，咁味素當棒个榴蓮味。Bukan matangnya di pohon itu pakai di karbit ya. 添佢水。用karbit水浸過karbit水咧，浸佢芳，浸佢水。啊？啊？𠊎毋會跈你兜个，𠊎毋敢哦。𠊎毋敢跈你，你班啊，你班全部了。用呢，走私，走私啊，走私，走私。毋敢啊，毋會講𠊎淡薄啦，該種無道德，無死了，分警察捉下來死个，像死輪个吼。啊，死輪過了無死頭个了，啊，penggelapan motor个了。Penggelapan motor無死頭个，無pajak个，無BPKB个了，無STNK个了，無險kawan。啊，自家佇診所个，叮來叮去，啊，該榴蓮頭叮啊來叮啊去啊，呀，啊，penggelapan motor ya, gelapin motor empat roda ya, putar sana sini tetap di dalam kebun ya dah. Nah, ini pun mina. Ah, di perkebunan durian, ya, perkebunan di sawit gitu ya. Ya, kayak kalau dia 死頭个車咧，佢其實不小心嘛，kalau ada surat punya dia ndak takut sama yang lain, yang bawa, ya, pamer hartanya keliling di kota sana sini, ya. Nah, pasti gitu orangnya gitu. Kalau ada surat lengkap, wah, pamer kan. Wah, ini ada surat punya, ada bayar pajak punya, semuanya lengkap, komplit. Ah, karena ini tak ada surat, ya, tiap hari motor ini empat roda keliling kebun pohon durian, keliling pohon matoa, kelilingi pohonnya apokat, ya, kelilingnya di perkebunan, di perkebunan apa itu, apa? Di kelapa sawit. Nah, itu biasa punya. Biasa punya. Nah, karena ngapa ndak berani bawa kota, ke kota, jalan-jalan kota, di mana-mana keliling kota Singkawang, keliling kota Sambas, Tebas, Semparuk, Mangkat dan lain sebagainya, nggak berani kan? Paling masuk hutan. Ya, paling dia masuk hutan motornya empat roda itu. Nah, mana berani bawa turun Singkawang keliling? Nggak berani, kawan. Nah, itu orangnya ya, jangan mandang di luar. Hatinya licik. Saya punya nasi kuning 20.000, dia bilang mahal. Kalau duriannya gimana ya, kawan? Duriannya gimana? Ya, duriannya, ya, dia bilang durian montong, montong, montong. Ya, montong, montong. Black duri, duri hitam, ya, Black King. Apa Black King punya? Nah, 1 kilo 130. Ya. Mau ndak, kawan? Pak Samsian 130 1 kilo. Apa? Mendingan kita beli kue dodot durian, ya. Lebih murni, lebih enak. Tidak beli pakai kulitnya kan. Ya. Kulit sama bijinya per kiloan dijadikan kilo. Paling isinya, dalam isinya berapa kilo lah gitu lah, satu biji. Nah, belum tentu ada 2 kilo, belum tentu ada setengah kilo, belum tentu, belum tentu ada 1 kilo lebih. Kita beli bijinya sama kulitnya udah cukup. Hah? Dagingnya paling berapa lah? 8 on, 9 on. Nah, lampau aja lah. Pakai per kilo. Kalau satu biji, nah, 150 atau 200, 300 itu biasa, kawan. Ini pakai per biji, pakai per kilo. Nah, kalau per biji ini 150, 170 itu biasa ya. Itu masih harga biasa. Ya, maklum, maklum, maklum. Kalau ini per kilo, tuh dia lampau aja. 上癮啊，因為上癮啊，這個吂發財。上癮，因為上癮啊，上癮啊，pakai lampau aja lebih cepat kaya. Kalau satu biji durian Musang King ya, Musang King ya. Alias Musang King. Ya, Black Duri. Kalau kita beli per biji, satu biji berapa? Itu biasa wajar, 200 ke 250, 350 itu biasa. Ya. 150, 130 per biji atau 80.000 itu biasa harga pasaran ya, musim-musiman. Tetapi, ya, ada tetapinya. Tetapi ini per kilo, kawan, sama kulitnya dijual loh. Masuk logika nggak? 合皮做啊賣啊，合皮合皮做啊賣啊。Pakai per kilo lagi, 130. Apa macam? 上癮啊！啊？ Kita sampai ke tempat kebunan ambil durian masih nggak masuk gini. Sampai di perkebunan, paling satu biji durian berapa, ya, over di tangan cangkau berapa, kita jadi cangkau ambilnya berapa, ya, kita jual di keliling atau mau dijual ke pasar, harganya berapa. Ini apa? 130.000 per kilo. Rampok aja, lebih cepat kaya gitu aja. 上癮過發財啊。啊，合皮合皮做賣。你愛買榴蓮，這裡會上天啊，好啊。你愛榴蓮係裡會上天个買，啥裡會上天啊？啊。自家就馬來西亞，自家馬來西亞買榴蓮出來係無正經个了。到香港吼，呀，買泰國榴蓮个時來講吼，還無講走街路走个話，啊，一隻个平幾多鐳，幾多鐳，幾多鐳，啊，persen啊，个世界人个只哦，你隻榴蓮幾多鐳，幾多鐳，幾多鐳。啊。買生个都無開啊，老闆。買WA無開啊，當時的。啊？Apalagi用，你講這penggelapan，penggelapan pajak這，走pajak，你無買个，都殺出來了。全部講pajak啊，走pajak啊。兩毛都不死了呢。都走pajak，啊，走pajak，有七差，啊，有七差都走pajak，有啊，啊，有乜嘢好？用到位，幾百，無到浪費，你還講有四條車咧，佢騎隻布條去哦，哎，台山都會，人都會去，啊，到該買了呀，買四輪都無到位啦，啊，四輪个啊，kawan。啊，最尾40條个兩車，啊，所以排到這麼排咯，哎，最多你个Kalimantan呢，吂有出了，𠊎先有个人了，看見啦？啊。Kalau di Taiwan jual kelapa satu biji hampir 100. Oke, biasa ya. Tapi per biji itu biasa ya, per biji itu biasa. Ini per kilo, kawan. 走kilo走啊。你合皮合皮做買，你無做多少個个重錢啊？啊？哈？你無做多加少個个咧，個你摎薯粉啊，摎麵粉个咧，薯粉摎麵粉个咧，啊，薯粉摎麵粉个咧，摎到切來，切落來吼，切到個你摎榴蓮，榴蓮rasa durian个敢有，那摎佢，摎啦，摎佢差毋多變成一網粉个啊。啊，捽落榴蓮肚去，該伊講，你無正經啊，啊？無正經啊，無正經啊，毋係無正經啊，無正經啊。啊，哈？該咪個重錢，樣形啊？啊？ 𠊎吂發財啊，𠊎吂發財出到多少股？啊，這死路你無到fit啊，賣幾擺，佢會敢去食布頭？毋敢，敢無死頭个，差該些人都會去啊，到位幾擺啊，tolong sing liu，就把這penggelapan motor个人啊。啊，死路你無到fit啊，這个古人都會出啊，這个你人所个kelapa sawit人个店。啊，哎，apokat人个店，榴蓮山个店，你看看啊。啊，無東西，kawan，幾擺啊，啊，樣个，該方法樣啊來啊，𠊎 Tampalak幫半句，啊，你看這個連賣出1 kilo，哎，1 kilo百三千，你別个皮个不做賣了無？你呢？啊，你別个啊，个皮个不做賣哎，像你那个，𠊎千歲就，𠊎千歲就大了。𠊎Kalimantan呢，歇到了，食堂人家賣榴蓮呢，到該老在位去禮部了，菜刀八公个啊，菜刀八公个這點，啊，呀，菜刀八公个啦，佢家婆賣榴蓮呢，到該老在位个話，該都，啊，該都年發財啊，呀，到該老在位，啊，𠊎看阿明賣，阿明下家了賣榴蓮啊，朋友家無到去在恁走走走啊。Keliling啊，送到若屋下呢，走走走啊，per biji satu ke，啊，berapa duit dia了，per kilo ya。Ya, ni mau timbangnya sama kulitnya ya gitu ya. Untungnya banyak. Ya. 啊，傳世人賣幾擺。啊，少年老狗命也無用啊。𠊎兜儕人人食榴，人食榴蓮粄來，食榴蓮來講啊，無買榴蓮粄食，把切好又無皮又無核。啊，像肉，呀，肉會切到這裡變成榴蓮粄哦，把又落糖，把經過火，把切到熟熟，啊，人講啊，朋友啊，𠊎去到馬來西亞，去到吉隆坡，去到柔佛來講咧，人家買大隻榴蓮啊咧，去到香港、澳門來講咧，去到大陸啊咧。係吧？𠊎食榴蓮呢，毋係講食到走街路在位。啊？啊？嗱，kau jangan marah ya.𠊎毋會罵人。像你信主都信到這位啊，terima kasih Tuhan Yesus，你都信到這位，無像該貨啊。Selalu啊，Bapa kami yang di surga樣啊，datanglah kerajaanmu啊, kuduslah namamu啊，樣啊，係吧？Tapi hatinya licik mempostingkan nasi kuning orang. Harganya mahal dan gimana, ya, selalu berdoa, semoga Tuhan Yesus memberkati dan gimana, ujung-ujungnya hatinya mana apa? Kelicikan. Ah, motor empat roda aja penggelapan, ya. Penggelapan motor, emuna. Ya, tidak berpajak, tidak membeli buku BPKB, dan lain segala macam. Jual durian pakai per kilo punya, Musang King, ya, black duri, dan segala macam. Nah, sama kulitnya dia jual. Kulit-kulitnya, kulit-kulit duriannya, duriannya pakai per timbang juga, sekalian juga. Ya. 啊，傳發財咪幾擺。啊，𠊎前世在前Kalimantan呢，𠊎困緊頂啊，轉到八公啊，古老妹啊，是古老妹啊，呀，係啊。頂到了perbatasan啊，𠊎認識榴蓮呢，kawan，一隻到Banten itu ada, ada satu biji berapa puluh ribu atau 100 ribu, 130, 150, 60 itu ada. Kalau per kilo, mana ada logika punya, kawan? Mau logika kan? Mau ke logika ya? Tahu kilo cewek ya? Ah. Ya? Mau nyoba logika. 一隻榴蓮啊，不如走kilo cewek， Provinsi ada, ya. 自家 selamanya saya hidup di Kalimantan Barat, ya. Dari Pontianak sampai ke Sambas, ya. Di mana-mana jual durian itu pakai per biji, bukan per kilo. Ini pakai per kilo. Kue dodol bukan. Sama kulitnya ya, sama biji-bijinya itu ya. Sama bijinya, kulitnya, dagingnya, sekalian masuk aja. Kalau pengen untung banyak, rampok di bank lebih cepat. 搶銀行啊， lebih cepat kaya gitu. 搶銀行好嘅，發財。Ya, kalau per biji masih masuk logika, mau jual 100.000 kah, 120 kah, 70 kah, 80 kah, itu masih mending, kawan ya. Ini per kilo, satu durian isinya berapa? Dagingnya berapa? Apalagi dengan kulitnya. Nah. Kah? Ya. 每日都樣有post人，Tampalak乜有post人都，真係。Ya. 你把到，你都樣有post人，樣有，你都樣有tukang edit人，咪。𠊎Tampalak juga bisa tukang edit, tukang posting, ya. Kamu nah. Nge-post人係talang-talang eh, kawan. Ya. 全世界上个榴蓮呢，全Kalimantan呢，kawan。今年𠊎食到20零歲哦，𠊎食榴蓮biasa買幾隻都有，一隻都會。Tapi用走街路个𠊎食聽過。你買榴蓮你知啦，啊，食了會上天个買。啊，啊，用果子啊、芋啊、蘋果啊，啊，itu masih ya, masih mending per kiloan。係吧？你用果子用你，莫騙Tampalak，中蕉無走街路个，仔無走街路个，中蕉無走街路走啊，呀，中蕉啊，無有走街路走个，黃梨無走街路走个啊，該咪mangsa好，咪mangsa啦啊，啊，係吧？咪水八啊，咪硬八丁呢，都毋怕你走街路，呀，呀，荔枝啊，就無走街路啊，kawan，荔枝啊，會走街路个，走破啊，你破幾多位啊？啊，接格更格數啊，啊，做下去，做買啊，做下包，做啊。啊，會走街路走个，該百三千一街路啊，朋友。有間嘛，佢話到時間喺度大个地方呢，大个地方呢，喺度馬來西亞了啦，古晉了啦，啊，大家會有可能上得到。你買地方，你買走街路走啊？啊，你落來買个地方啊，榴蓮百萬山很多啊，你買貴貴，啊，像你那樣。啊？呀，你好啊。像人講叫發財啊，啊，這個朋友。啊？啊，像人講叫發財啊，Michael Bun。榴蓮啊，啊，尾自家四Kalimantan呢度吼。𠊎從細到大食榴蓮咯，都買走隻个，就會120千个都biasa，8萬盾、9萬盾、上百千都biasa呀，係吧？啊，當初榴蓮呢，呀，快頭出來榴蓮啊，哈，啊，無買，這kampung無買有榴蓮呢，啊，baru musim-musiman itu kan. Ya, 70.000 itu biasa ya, 80.000 itu biasa ya. Tetapi orang ini menjual durian pakai per kilo, kawan. Suruh dia rampok aja. 鄉里呢，lebih cepat kaya, sama kulitnya, bijinya, ya, sekalian timbang. Ya, isi batu banyak-banyak. Bok多多少个？哎，放多多少个，你還講吂發財。Ya. Ah, ya,放多多少个呀？Jadi kau kiap發財啊？哈？Kau kiap發財啊？係無呢？講啊，學辦落湯精了，也嘛，你榴蓮生水啊，毋過別意味。啊，龍全部龍个formalin打啦，用formalin打个意思呀。啊，用kimia，kimia啦，formalin啦，打个樹呀，biar dia cepat berkembang biak dia, 你講呢，berkembang biak. Ah, biar dia cepat berbuah dan berbunga cepat gitu kan. Satu tahun bisa musim lima kali, empat kali. Pakai suntikan punya mi alami ya, kawan. Mun suntik ya, mun suntik tak ya sudah. Ya, suntik di pohonnya. Biar dia cepat kembang biak gitu kan. Ya. Ya. Kan kau mi alami. Matangnya pakai karbit ya, ini kau. Lung kalabit, lung kalabit himu dang ya. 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 Di lung ka karbit himu dang ya, karbit ada. Mungkinkah satu pohon durian langsung bisa matang semuanya? Nggak mungkin kan? Cah. Paling kita tunggu dia jatuh. Satu hari ambil durian, kita nunggu di hutan berapa biji durian yang bisa jatuh kan. Ya, ini potong di pohon. Ya, rendam air karbit lagi. Ya. Ya. Kawan呢是，你都生水生水，民間種樹榴蓮吼。民間種樹當跌啊，噗，這樣jatuh dari pohon punya. Ya. 對無年就生得得過了噻，ya. Ah, pecah sikit kah dan gimana, atau ke bijinya, durinya bengkok dan gimana. Ini mulus cantik, tak ada bengkok-bengkok punya. Ah, tak ada lecet punya. Ah, 你是照這个logika呀，你講照這个logika想，佢你啊，佢你咧，atau佢辣來講咧，係講嚴重樹當跌啊哈，搭搭就一扎扎个啊，atau別下，个刺，个刺咧，佢辣咧，搭搭就掉下來，變辣atau斷下來，咧，一扎扎都無。咧，咪用karbit去咩？Karbit水去嘛，kawan浸落karbit水咧。一米一米咧，那弄糟弄糟來咧，發包裝啊。啊，sebelum mang買咧，𠊎先翕，試試翕哦，翕大看。啊，差不多是糖啊榴蓮生樣呢。啊，咕咕咕吼。Tapi maan bong樣呢。老了老了。噗噗噗呢，噗噗噗呢，來。啊，樣呢？哎，榴蓮生。啊，噗噗噗，berarti可以老了，tapi maan老了。該片香香，啊，該片香好香好看嘛咯，你翕咯，啊，翕嘛翕咯，啊，翕karbit水咧，翕無karbit水是，啊，免啊包哦，包魚咯，細聲啊包包魚，翕你karbit水8點鐘啊，8點鐘啊，到天上去來講，自家沒辦，啊。該karbit那撈水那，打撈水啊，撈水那浸啊，浸，浸，該你弄你个水浸，啊，浸哩浸哩咧，那浸杯水吧，啊，浸杯水浸，打走个該个面妹咧，打走个該个面妹，敢會皮到，講就該个面妹。啊，佢兩三日後啊，到生日，生兩日後了，係忘了啊，我，佢都忘了啊，跟皮面就咁樣咯，無南生知道啊。樣樣嫌中招樣个，搞啊，淡薄啦都，真真我跟你个profesional个，啊，淡薄啦有了咯，profesional你哦，垃垃雜雜个像，看像个樣人。哎喲，淡薄啦个，專科考慮啊，bahan pokok个東西啊，淡薄啦可以處理啊，處理啊。哎呀，apalagi講哦，啊，係講菜，啊，itu masih ada per kilo, 1 kilo sayur berapa duit, sawi, bayam, dan gimana ya. 係吧？啊，1 kilo幾多鐳無？泡菜，啊，鹹菜、橄欖菜、白菜、甜菜，itu masih bisa per kiloan, lanjut kan? 係吧？啊。Kalau masalah buah-buahan, masalah apel ya, 麻油菇ya, punggur ya, langsat, kolap ci, itu masih bisa lah kita anggap per kiloan lah. Tapi ini durian loh kawan. Dari mana pakai per kiloan? Ya kan? 這榴蓮呢，從哪來个？照kilo走个，價皮價不抓錢呢，會賺死个，搞啊，無呢啲。啊，大眾來咧，真正啊，大眾來咧，真正會賺死个咯，係吧？係吧？Wajar gimana，像人紅口幫發財啊，你嘛begitu多，用多多saku aja, ya. 價皮也，價不抓買啊，跟住打開來是會7安8安啊，kawan。啊，8、9安啊。啊，該一下買榴蓮買5、6 kilo啊，就若買个皮个擺啊，朋友。買个皮个擺啊，皮啊，買个榴蓮皮啊。啊，你食个皮食个肉，你朋友啊？你買啥食个皮食个肉啊？你食榴蓮皮啊，毋怕你講毋會貴，真難講。呀？呀？啥？哎，講呢，你食个皮肉都毋會貴。Sinabung juga mau dijeu. Tinggal yang kawe-kawe boleh kita main. Ha. Kawan tu ni yang tasan, tasannya. Tasan tungkat lok dia. Tungkat lok dia kayak tasan ada. Ini dah. Sinabung ni tungkat lok dia kayak tasan ni, ni mai piau ya Hakka dia. 15 watt dia. Kayak ini tasannya. Sinabung si an mau dijeu ah. Yang pan an mau dijeu. Ni di tungkat lok, theo pan lok dia si mau tun ah, sang 2000 零tun ah. Ya. Sang 2000零tun ni, kita 台本你都啥个HP店，HP店ni. Di tungkat lok si ni mesti jauh pajak ya. Sinabung kan lain pajak punya. Tak ada bayar pajak punya kan. Sinabung ni. Jauh pajak lo. Ini dia dari Cina punya, produk Cina ya, produk Cina punya ya. Made in Cina kan. Ya, kayaknya ini satunya contoh dari Sinabung punya produk-produk dari mau paten ya, nah. Tak ada paten punya lah. Ya. Tuh, harganya paling sama kabelnya ya. Sama kabel ini. Ya. 7 ribuan. 7000 tuh nah. 7 ribu atau 10 ribu. Nanti dia jadi eceran, ya, ecer ke top, konter-konter gitu ya. Nah, sampai ada 30 ribu, 25. Nanti toko HP mah makan apa, Sinabung? Jangan gitu. Hah? Ya. 人呢，你做人呢，毋係會賺麼幾擺，bagi-bagi makan啦。像這樣就stop掉啦，就stop掉。你這真係呢，ini ya, kayak ini ya, dah stop ya. Dah stop. 真係呢，tanpa lah pernah injak toko HP lu. Ya, ini dah stop ya, kawan. Ini modalnya 6.000. Modalnya 6.000. Ya. Modalnya 6.000, 7.000. Tetapi ni Sinar Fung jual sampai berapa? 4萬個，4萬個。Ya, 3萬個。Ya, 35.000. Ya, ini dah stop. Ini namanya casan kodok atau dah stop. Dah stop. Casan kodok atau dah stop. Nah, ya. Kalau dapat kabel data, nah, ini kabel data ya. Nah, ini namanya kabel data. Ya. Ini namanya kabel data. Colok di komputer, colok di HP bisa baca data kamu, kabel data. Ya. Ini paling nilainya, harganya kalau konter jual paling 10.000, ada yang 15.000, ada yang 20.000, tergantung orangnya yang mau untungnya di mana. Ya. Tapi Sinar Fung, tetapi Sinar Fung ambil dari Cina, ya. Ambil dari Cina, ya. Berapa duitnya gitu kan. Paling harganya 15.000, 錢都呀，咁多有時算緊用。Ya, Sinar Fung ya，你蠻好來啊。Ya. Ni Sinar Fung mau lai lah. Ha, ni mau dah stop. Atau casan kodok dah stop ya. Ini mana? Ya, ini namanya casan Luna. Ini casan Luna. Ada yang pendek, ada yang panjang. Luna ya. Casan Luna agak panjang. Ya, casan Luna ini agak panjang. Colokannya agak panjang. Nah, ya, agak panjang ya, Luna. Casan Luna. Nah, ada yang agak pendek. Casan Lumia. Ah, ini perbandingannya. Sinar Fung ya. Ni tampalak ni mau, waya ni mau pipi bicara. Ah, ni perbandingannya ada yang pendek, ada yang panjang. Ini ada ya, ada yang pendek ya. Coloknya ya, casannya ya. Ini ada yang panjang, lebih panjang kan? Ada yang pendek ini ya. Ini ada yang panjang dan ada yang pendek. Nah, ini colokannya. Nah, ya, saya cari, saya coba cari ada nggak ya? Lihat rumah saya ada nggak? Sinar Fung呢，你看咧，老鼠你都無啊，ini yang mungkin ini panjang punya. Ya, ini berapa harganya? Harganya 一樣哦。Mungkin saya udah hilang semua ini. Ya. Nah. Sinar Fung你mau pom pom kun，你mau keng keng kun了，ya, Sinar Fung呢。像這ori tidak ori punya ya kawan ya. Kita pegang barangnya udah tahu. Kita lewat tangan tampalak ya. Lewat tangan saya. Original atau tidak original atau garansi hitam atau bukannya, saya udah tahu. Ya. Nah, saya udah tahu. Apalagi baterai-baterai HP gini. Nah, kayaknya satunya ori atau bukannya. Ya. Original apa bukan? Ya. Kalau bukan original, dia jual original, habis dia. Habis saya tangkap dia. Saya mau tangkap dia. Jujur saya ngomong aja, saya mau tangkap dia. Nah, kalau ini nggak ada packingnya. Ini baterainya nggak ada packingnya. Ini nggak ada packing. Kalau original kan ada packingnya. Packingnya bisa tempel juga. Bisa tempel juga. Nah, kayak ini Nokia ya, Nokia. Ya. Kalau cek HP ini agak lembung sikit. Nah, baterainya nggak bagus ya, udah mau diganti ini. Nah, nggak bagus ya, lowbat. Udah lowbat ya kawan ya. Bisa putar. Udah agak lembung gitu. Nah, nggak bagus ya. 你新加坡你做HP店，你去有幾多年先？你會搣斷pala對吧？啊？啊？你會搣斷pala，你去HP店幾多年了，你啊？啊？你嘛好來啊，新加坡。你嘛好來啊，kawan。Ya. Ya, casan Luna. Nah, casan Luna ya. Apalagi ni lo aksesoris dia cungket lo dia. Ni kan pala casan新加坡。你看哪个，到攏看哪个dia。你到攏看哪个啊，新加坡啊，你做HP店，你aksesoris dia。Ya, apalagi你cungket lo jauh pajak ai. Ni mau ya. Apalagi你到你durian，當你去到時無到必無辦法，無布布無時頭誒，死路呢。你敢敢講佢點嘛？你無擔得咩？不擔pala个擔pala个，都說你啊你咯。你貪污你啊，到你durian，買幾百了無到必死路呢，該，真多个去啊，真無時頭啊。你啊用買幾百，你到你去boss你煩啊你。啊，無時頭誒。其中佢遐無，該大山頭都會去到啊，啊。啊。你看南巴拉早餐店啊，都還沒講空个啊，你3A个，2A，啊。啊，啊。Dia ori ya, tidak ori ya, itu bisa kita lihat ini ori punya ya. Nah, ori punya. Ya. 你嘛好來啊，新加坡你隻買咧，你隻買个啊，你講你隻買个啊。啊。你新加坡你隻買咧，nah，你隻買啦。Ya, ori atau tidak ori kita bisa lihat original apa enggak. Sekali tampal pegang, ya. 𠊎cuma𠊎 tampal人呢，都留分人好食，咪咪人，莫鋪人个本本啊。呀。呀。𠊎毋會鋪人个本本對吧？𠊎無騙你个，kawan。𠊎毋會鋪人个本本對吧？呀。你記得記得啦。你買早餐，你買這個咧。新加坡呢，你買這个東西咧，你做該个aksesoris咧。𠊎無騙你个，你个經驗呢，還吂辦法啦一半。你吂好來啊，你是都有買的啊。你新加坡呢，是都有買啊，个caranya你曉啊，呀，个caranya你曉啊，kawan。總个新加坡呢，啊，你明白个波咯，你曉，啊，你曉啊咧，啊，个caranya你曉啊，啊，你就問他，新加坡，啊，你，𠊎轉印尼个，你，啊，𠊎當巴拉轉印尼个，啊，你做外國个吼，啊，你分外國个kan，啊，呀，你外國个轉轉去啊，新加坡呀，明白？啊，𠊎轉當巴拉轉外國波咯，3A咯，啊，你分外國个咧，你三百條个哦，啊，你馬來西亞用啊，你馬來西亞用啊，愛香港个插頭用啊，愛台灣个啊，啊？你吂得知啊，新加坡你做aksesoris生久了，bagian HP了，開行貨了，你還吂知，你个用處兩萬銀啊。Apalagi你kan Facebook都會更更滾得當巴拉，人不當巴拉，當巴拉空間都輸了你這這啦啊。呀，kawan，你是都有買的，你有promosi，無用哎。啊，轉印尼个啦，好啦。轉用印尼送啊，nah，轉香港个，台灣个，馬來西亞个。啊，看哪个？ 𠊎毋知搣，毋知搣搣無啊？𠊎毋知仰對咧，真係講咧。毋知對律無啊？你出錢啊？你知對律無啊？Tapi你莫擔心啊，你買去，你買去，你，你問𠊎來，是若講你做下背做恁久，下背點恁久咧，你買該過了咧，膠个，BM4，𠊎當巴拉啲个啊。呀，膠个貨，BM4，頭盤个，ori个，你个ori才到。Ori 99% ya. Saya bisa tahu, kawan. 你問𠊎來啊，無錯，應該當巴拉，毋會，該種你，𠊎都無便宜个。𠊎當巴拉个早餐个，可以拿去算啊，來，無便宜咧，真係講咧，Samsung个ori咧，可以拿去算了啊，拿來搞啊，拿來拆，拿來搞啊，明白未啊？𠊎拿來拆，拿來搞啊咧，恁呢呢，Samsung个啊，Samsung表个啊，拿來拆，拿來試搞啊。你那咧，無喏，𠊎有鐳哦，起步較翹个，呀，但係𠊎當巴拉bongkar你兜个rahasia樣个，哼，哦，來，喏，你到位到位哦，起步翹呢，𠊎兜𠊎bongkar你啊，也也哦。呀，你个時間你兜啥个運動員無你就啊。呀，減5000，kabel data減5000，加買5萬，呀，買100，無用錢呢，呀，無你就，這個baterai，baterai哦，kawan。啊，baterai，baterai哦，double power對吧？ARDS對吧？啊，早餐過咗，早餐過咗啊，the stop啊，用咧the stop咧，早餐過咗咧，一般人幾多咯，7000多啊。上去買4萬，買3萬，本錢yang baru 7000 kawan, apalagi masuk dari Cina. Made of China, ya. Ya. Made of China, ya. Lagi tetap made ya, made in China. 無可能啊，produk dari SNI啊。Nggak mungkin. Ya. 你曉得無啦？該produk nggak mungkin dari SNI punya。你娘哎，apalagi你榴蓮啊，你榴蓮啊，甲馬豆啊，榴蓮啊，阿婆甲啊，kawan。你常常啉該四啉杯，你又大海，kawan。該啉杯啉該四啉牛屎了咧。你又大，kawan。最重要，你个榴蓮汁个傍酒啊。常常啉杯斟水啊，atau啉該水來講咧，牛屎了咧，該汁傍下來，毋係真香啊，真傍啊。過來該榴蓮花咧，開到會跌啊。呀，你打幾年啊，打幾年啊，打个樹落咧，放佢發，放佢開花，過來又逼破咧，你頂家厝毋敢行前來，漂个梅一種啊。啊，漂个梅咧，這梅咧，毋一種啊。啊，到頂家厝个逼破梅行前，你看个榴蓮花，你知都知了啊。呀，都冒險个生死。啊，你看。啊，都冒險个生死了，就榴蓮个樹咧，逼破，最認識榴蓮花呀。故所以biasa叫啥徛風樹打逼破，打逼破那死定那破那變緊，逼破毋敢來啊，死都知啊，呀。你是講到榴蓮打叫來叫樹呀，啊，加打打又打藥了，打个維他命針，打个維他命針呢，放佢開花，放猛打變烏啊，啊。你毋斷个樹哦，那斷个佢哦，毋斷啊，你毋斷榴蓮樹哦，斷佢，你是毋做bonsai樹哦，毋那斷啊咧，你辛苦都做大，恁啊，新加坡，你哩走數个，你分你哩班个走數个，你吂好來啊？啊？三大公了，你吂也Tampalak啊？啊？剛剛Tampalak笑你可能啊？啊？Kawan。啊？當然講係講你金來講呢，呀，你永遠毋會成事，聽到無？啊，你不要再講啊，弄个啦，弄个便宜東西啦。啊，打工你莫搞忒，你莫變啊，你開你都排一步，kawan。Biasanya都在講，屬於𠊎買金，屬於𠊎買金呀，啊？你買金哦，你買个鳥多少多少子啊？啊？你都笑个金呀，結束一分呀，佢金水了，佢都不曾水上啦，啊？啊，朋友啊，啊，佢咪拿到了，三大公咪拿到了，了，satunya contoh笑金个吼，啊？金个笑咯。啊，樣笑啊？啊，笑咩律啊？Posisi出律啊？啊，咩轉金啊，細金啊，啊，樣笑。啊，笑。啊，樣笑啊，笑錢呢。啊，細金啊，tapi那笑啊。啊，笑你這金之前無黏你咯，啊，黏你玩。黏你咯，个用个水一下啊。過啊，佢這用技術出啊，過來講咧，个金咧，錢用技術落咧，該你當當會笑都毋知幾多幾多米哩哦。啊，你總招數咧，你都無，你Tampalak，啊，你得記得啊，啊，啊，不要去去啊，那喏了嘛，喏了嘛，啊，還真金無用啊，喏。該滴滴可能有過來了啊，啊，九九九个啊，你75空个啊，啊，25啊，25，75空个啊，啊，看你買三啊，三三啊，七三啊，九三啊，恁樣个，posisi恁樣个，啊，你這个該招數，我是都萬萬發財。到那時一分啊，跳出來金分啊，佢溜後溜溜後溜溜後咧。啊，你問我朋友家，朋友家樣會上朋友家，kawan。朋友樣會殺朋友啊，你問我朋友，頭家撇啥買啊？無啦啦。恁你接打起出來个像啊Tampalak。啊，這台灣香港啊，傳人類啊，人人講个。接打起出來又像啊Tampalak無啊？啊，這台灣香港朋友講，呀，愛傳人類啊，傳多少啊？Langsung terang-terang講个，無傳人朋友講，毋會，harga pasaran呢，幾百銀加三間店个新聞，根本harga pasaran咯。呀，你行到當間金店个新聞，根本有harga pasaran了無？啊。故所以𠊎去搭你兜儕毋貴啊，你兜儕毋貴啊。Jadi你成功了，𠊎無成到骨頭搭搭就了去搭你兜儕毋貴啊。你兜儕咧，弄人搣，弄暗中搣毋當啊，Tampalak咧。搣到根本啊，用人來搣个話，你兜暗中咧，你兜真真驚，真係講，你兜騙人咧，用光頭來个咧，啊，用光頭來，用了木出來來咧，試過𠊎Tampalak咧，但係試試了啊，試毋到啊，啊，試毋來啊，咧，kawan，啊，佢毋用，你暗中佢搣𠊎毋到了啊，對，啊，對𠊎毋贏咧，posisi咧，佢弄咧光中个來啊，弄咧光中咧，佢正會，啊，會用惹了空空點點，無，bos bos𠊎煩了啊，呀，bos𠊎煩了，bos𠊎煩了，呀。終於到你榴蓮了啦。恁真濟，排電子鼓啊。啊，就八隻人啊，你用摩托車啊，這个無本事辦八隻啊，都，啊，較大隻都做得去。啊，講幾多位？啊，無bubu啊，該penggelapan motor empat roda，較大隻都做得去啊。啊，雖然啊，Tampalak無去該个地方啊呢，你試問，假使去過該个地方啊呢，該个gudang啊，放下呢，啊，一兩係落，該係落了，該gudang肚了，一兩摩托別四輪个呢，三个該kelapa sawit真个頂个，敢無時代喂？𠊎無Tampalak，毋識到該个地方呢，在gudang買个樣呢，立定你記得記得啊。啊，你記得記得啊，到你榴蓮。你傍暗个時傍暗到了，你去去來啊，做人子無看樣般人个搞啊，呀，剛才人个講，你敢毋會搞你个講，呀，你點點八十萬呢，2萬包了，恁貴都係拿得了，啊，你知無？你个招數了，佢啲傳媒，佢啲傳媒了，無想別人啊。啊？哦，𠊎這忠心比心个人，𠊎喺度這忠心比心个屋啊。你講屋進入這都係打得這，山大公這，𠊎Tampalak人這忠心比心个，毋像你山大公。啊，做个事情恁樣，啊，恁樣，做麼恁樣？該老伯姆買金分你啊，呀，該老伯姆，該金鏈啊，真正个伸出來个，44個零四啊，44個零四啊，該伸个伸个啊，44個零四啊，44個零四个金啊，呀，著啊。𠊎Tampalak時看下啦，呀，山大公呢，足金tetap愛足金，毋足金兩半都毋足金，呀。你走Tampalak，𠊎牙齒毋得，𠊎Tampalak个牙齒了，係開金開到骨頭了，呀。嘿，你還騙个伯姆呢？你毋足金啊？有生，有參無通啊？你山大公有理由啊？啊？你無樣做啊？呀，毋係嚴重，你毋係嚴重台灣金，佢講啊，毋係嚴重足金啊？𠊎个足金个年啊，去了，交換个足金呢，你拿足金呢？嚴重足个金呢？台灣个呢，啊，到香港个呢，你攏愛錢咬个，特別，南南。Jadi呢，你攏就年个呢，用拗啊去呢，拗啊去變个啦，嚴重真正足个金。係佢袂用舊生來講，就參無通个呢，你兩百年年你恁苦年，啊，到去咬去呢，咬無个咯。啊，七成九成个通過到啊，金過手啊。你問我來，山大公44個零四金啊，無事仰子用啊，哈？𠊎買轉呀，你又在台灣買轉無單佢講啊。台灣買轉無單係印尼人恁樣買，你毋知啊？愛到轉去台灣檢價單都恁苦啊，佢就裝啊，用个該把又來啊，又加注啊。你山大公係無理由，呀。轉口咩，人家老伯姆，老伯姆呢，又加注啊，啊，你香港帶轉去，今時恁樣買買落哦，印尼無人收啊，毋敢啊。啊，該本該講七貨个講啊，啊，抓兩個天，你就你做招數个山大公啊，啊，該伯姆都衰無？呀，該妹子台灣帶轉个金啊，分佢啊，啊，一條手啊，呀呐，44個零四，又無事，又恁樣，又樣啊，又無金單呀。𠊎買分阿三个，你買當𠊎翻祖國，翻中國，佢恁樣講啊。叫叫強啊，又祖國又翻中國啊。哎，你該，佢開金店，你看，等看佢，等開个單啊，佢騙你兜啊，知毋知？啊？佢開金店个人啊，佢等開過个單，佢都買到中國。係無啦？該金條講好好啊。你無來啊，難道阿公你賺了，老爸咩，老爸咩，你賺夠嗎？啊，你呀，這妹子都在台灣買轉酒啊，大大條44個毋是啊。你賺夠嗎？啊？又講無簡單啊，你毋敢收啊，講，𠊎共你點下來啊，啊，tapi𠊎還轉你38個啦，好無樣？啊，但你該個無44个6個啦，人呢？𠊎收你幾個了樣啊？啊，𠊎收你條了樣啊？啊，樣啊，根本人跳出間樣，但你也無簡單啦，分𠊎扣啊過了，佢講，啊，該暗啊過了啊。啊，200咩，200啊，哎，無啦。台灣佢也賺簡單，人幾多錢个時間啊？啊，有無啦？恁八也無容易，恁大容易啊！賺啊，屬於alasan，佢把alasan呢，你還，𠊎買了金，無人愛，𠊎還用過啊，用過，用佢用過，還做過啊。然後賣出金單啊，所以你个金店名是當時買無个圖啊，𠊎等當下開个金單量佢幾多錢？那你買金个東西，跟騙𠊎淡薄啦毋到啊，金單開啊，佢个10啊幾多錢，買百啊，佢幾多錢幾錢？啊，啥？幾多年？幾多錢幾錢？个10啊錢錢，兩个金單，你百係2點，2點，幾多錢？啊，幾多重錢？幾多gram？幾多發面？你吂好來啊，陳大公，真真个啊，淡薄啦，哎，哎，呀，你，也皮皮啊，也皮啊，無騙你，像你條手啊，講啦，講啦。啊？陳大公呢？像你條手啊來講啊，陳大公，你開金單啊呢？𠊎淡薄啦，毋識做金店个人啊。啊。啊？因為金單吼，你看，你做金單咧，你anggap金單，你心情anggap金單。啊？比如啊，比如5 gram吼，啊，你這就啊，5 gram，啊，啊，幾多長，幾多大，啊，你這弟弟，啊，你弟弟啊，係兩个時間，弟弟，啊，幾多大，幾多大隻弟弟，啊，幾多gram佢寫落去，啊，uang ongkos，幾多鐳，啊？Ya, berapa gram, ya. Bentuk makai, ya. Bentuk guling, ya. Bentuk tangan jam, ya, atau gimana, kan, yang posisi, ya, tentu agung, ya. Jadi, ini buat tem-tem, nyanyi, ya. Thu nyin, ya. Tapi kan, tanpa lahnya, pasti beda aja, ya. Kita Ya. Ya, ya, 𠊎看你个牌子啊，kawan, 𠊎是淡薄啦，是短粉啦。Jadi 𠊎短粉粉都是衝个啊，你都問問問啊，你都會打打belakang咧，嘰哩嘰哩咧，無時你都會按吂發財，買摩托車，買屋，買了買家，𠊎差毋多佢放出來人嘛。佢放出來了，abang，abang啊，係老心燒金个咧，佢放出來吧。Ya, 佢都啊，細路大細路妹biasa阿姊阿姊，pemulung了，會有念有金了，你个kan，無簡單啦。佢个abang，abang燒啊，个燒哦，又買分佢啊，買哦分佢咧。个念多少買便宜便宜啊，這個無簡單个啊。Ya。Ya，你無金啊買便宜便宜咧，又賺个稅啊，賺到个稅咧，又賺个abang个稅啊，賺abang稅賺啊賺啊就賺个買个稅啊。咁買啥買便宜便宜啊？啊，燒金个無單个啊。Ya，便宜便宜咯，該又買分佢啊，買分該山東阿公啊。該山東阿公賺啊少，又單儕屋下煮啊。也又打，又吹啊。Ya，該金過火過咯，是你都使人家金了，人家金嘛不來。人毋到了，用手了啊，變窟啊。啊？該差毋多佢單儕出隻把十个喎。啊，該個咧嘛，該佢單儕咯。啊，有啦，啊，係吧？你嘛來啊，三個阿公。呀，蘿蔔咩啊？蘿蔔咩推過？個蘿蔔咩啊？個蘿蔔咩呢？在Tanjung Priok該度个。Jadi每天台灣，台灣是，佢每次搭有手鴨樣哈，野生个。44 gram四个斤啊。佢減少个38 gram，又無簡單个。Jadi該6 gram零咧，6 gram四个，該斤乜無啦。變个山東阿公啊，啊，該都係一鋪了啊，就拿手呢，把手機騙你啊。該斷足金呢，該斷時間足金有條三零，條三零个手機一條啊，有300零千呢，幾少啊？你係kali 40啊，40 gram个，你係perkalian个，44 gram kali 300零千个，你係算佢个幾多了？10 gram三條啊，啊？10 gram三條講到40 gram都多條啊？120，哈？12條零啊。無樣个，新加坡呢，啊，老人个東西呢，你無定定學幾把啦。啊，𠊎Tampalak買飯你都pas，買飯你都pas下來啊。來搞ekonomi啊，sekarang ekonomi OK。𠊎Tampalak無開金店啊，kawan。𠊎袂驚啊。𠊎paling買了便宜東西啊，啊，係吧？𠊎本錢上兩條、三四條樣呢。Nah，來交通啊，交通啊，𠊎perang ekonomi啊。啊，你今時拜四本有無人買个哈？開个店打無人啊。打到今朝恁多都無人買个哈。你做麼个bentuk-bentuk咧無人買？啊？你做keroncong个無人買了啊？Keroncong金啊，麼个金咧，就無人買了，這个擺呢。Ka，佢咪落啊，銅砂落過多，銅砂咧，啲銅砂kawan。Ya，金砂落過少啊，銅砂落過多啊。Ya。Ka銅金呢，銅金呢，ka紅銅呢，58斤个呢，紅銅啊，kawan，呢啲紅銅啊。啊？你有食咩？你有？Ka, ka Tony durian mah tong sing yuk ah. 毋會當真个Tony durian个呢。Tampalak kono會驚死啊。Ka durian都半生熟，包到karbit，karbit去無生个，攏karbit水个，攏karbit水去無生个。一兜當兜咧，過當兜啷啊。一隻八，一隻水八，過隻水八咯。佢浸，浸呢隻一日，聽講佢啷啊，等放呢隻落，掠水咧，半浸。啊，該个那啷，那啷去走啦。正jadi拿出去，那北京啊，北京你拿出去賣啊。啊，馬來西亞你兜。啊，你數做幾數你分明啊？啊，apalagi你是那公，你蠻好玩哦你。Ka baterai, ka baterai, kawan, cuma garansi, garansi. Ya, kawan ya, cuma dia packing, packing ya. Ya, cuma yang packing, packing. Ya, itu yo tap mah. Sini kan yo tap. Ya, ini yang jit gi, jit gi dia, nah, ya, baterai yang jit gi, jit gi dia. Kalau wei, 有講，暗有講，有暗有講，有暗就轉青，你轉下色，你轉幫殺你都得難接佢了。哈？都嚴重了，係講樣，走來走去啊，死板頭个啊，毋有接佢了。啊，較高个破了，tapi tahan juga，毋好講，毋tahan，曉tahan。Cuman tetap an mang lobat个，bye-bye。新加坡，新加坡，無騙你，你走數仰嘛來呢？哎，呀。Apalagi yang hin，愛趁鴨个Tampalak，你看有member店了，你該个，你Tampalak，幾擺个你都通在意啊，好吧？衝我在意啊，該在意坐到在意了，出落个你都會，該能得沒衝，該在意邊个啦，你出到在意个，沒呢。緊樣咯，該新加坡樣，像新加坡呢，其實只有做siluman post人，post哦，你post个post啊，大家見多少合作啊，呀，新加坡啊，歡迎拜大自家，佢敢打電話分華仔啊，佢敢，佢打電話分華仔，攏你聽開个牌了，大自家毋怕聽个。呀，佢打電話分華仔，打電分華仔時，就打電話分阿三了。打電話分兩個華仔溜溜，知無了？佢打電話分幾多隻？可能有隻啊，麼个名，麼个名啊？呀？佢打電話分幾多儕了？照佢幾多儕了？說𠊎啊！哎，麼个名啊，毋記得咯。照佢幾多隻說𠊎啊？快啊！攏你，兩個都開了新加坡个該招牌啊。Jadi posisi si該兜kan識𠊎，呀？啊，該兜啥識𠊎？啊，masa，哎那，該兜啥識𠊎呢？Posisi該兜啥也識𠊎啊？該兜啥tetap會學𠊎啲咯。用Tampalak，該新加坡是20年來無个研究咯，同埋，呀，佢毋知𠊎識研究人，佢請𠊎說你，呀，快啊，點講？呀，啊，你都話在學𠊎啲，你講𠊎Tampalak，𠊎搞Facebook無用，𠊎有說你都無，𠊎無料用啊，啊，𠊎人學幾百萬人𠊎都愛，tapi𠊎求人樣說你𠊎都毋愛。佢打電話分華仔，打電話分姊妹，打電話分幾多隻？你問幾多隻說𠊎啊？啊。那麼Tampalak，用研究了，當時咧，𠊎毋會開牌啊，𠊎毋會開新加坡个牌啊，啊，𠊎毋會開个牌啊。該段時間佢敢，新加坡咧，該段時間咧，佢敢寄鐳，寄分阿三，寄分條，寄分阿龍親。寄分阿龍親一條來說𠊎，佢條還係兩條，毋記得了。佢條還兩條，寄分阿龍親了說𠊎。該同阿龍親說𠊎點點个下了。呀，啊，佢說𠊎了，喊阿龍親說𠊎。呀。無事阿龍親會說𠊎。Tapi佢有生事。𠊎喊阿龍親，龍親𠊎講啊，佢你都在分你路上，𠊎交錢，講袂使啦。啊，本來自家个行情呢，自家毋好交錢。看佢本事多本事分你，毋好分到半條路去。你現在講了，你用鐳買麼儕買儕說明了，𠊎擔保你，現在講，你說麼儕說麼儕。啊？你用鐳了，買麼儕說𠊎了，𠊎都有个。哎呀，你像麼儕kelompok會班說𠊎了？你像會班人，會班人說𠊎了？𠊎知，做麼个毋會講你嘛，恁久生死了。Ya, sampai話在terbongkar sendiri，𠊎毋會搞了了，sampai。𠊎毋會搞Facebook，你看𠊎出Facebook無了？𠊎Facebook post無？𠊎看到你了，緊搞緊衝緊毋詳細了。Ya。啊，這个kan udah terbongkar了，這个無𠊎擔保，還有不在無？啊，現在講做人呢，做將來呢，呀，做將來啊。你做人做麼樣做啊？你無喊佢兜儕說𠊎之前，kan你喊佢兜儕sebelum你吂做到，kan你喊佢兜儕說𠊎。有無？喊話仔啊，又喊酸結啊，啊，pokoknya satu kelompok啊，ya，喊六六啊，喊兩里啊，ya。喊Vanessa Taslin啊，pokoknya佢喊你班啊啦，說𠊎啦，ya，佢喊，ya，無鐳去kan。𠊎擔保你juga kawan。𠊎擔保你juga，喊阿龍親啊，說𠊎啦。𠊎擔保你，𠊎知，你真係喊佢兜儕說𠊎，毋好分啊，點點你嘛。𠊎乜等佢看佢叫叫个。結局咧，你是若講咧，一下个該兜入面咧，一下弄到之前咧，otomatis佢兜儕會講，你是siluman啊，啥做啊，啥做恁多个，bos你擔保啦。Otomatis佢兜儕會講，呀，有哩無多久有kejadian，搣出來樣生死吧。真快了，回家了，啊，做，真做到你个死婆了，啊，你做下來吧。你真係講做人無樣个，真个。啊？啊，你麼儕麼儕說𠊎，哎，知嘛？你麼龍親說𠊎，都寄兩條分佢了啊。Ya。Ka，啊，有啊，知。Ya，該段時間你喊𠊎說麼儕，你記得啊，是哪個？你打電分𠊎之前，同啊，戶口了，哎，毋會kan？係吧？你同啊，戶口啊咧？你知叫𠊎說麼儕無？啊，這个，說少幾類人啊。𠊎毋愛，kawan，𠊎走啦。啊，喊𠊎說有啊，TikTok徛佢啊，Facebook徛佢啊。佢若講呢，佢寄500千分𠊎，tapi𠊎擔保啊，做毋到這生事，佢若講，𠊎無得你嘛。啊？佢乜徛佢啊，在TikTok，在Facebook啊，徛佢少有你無辦。Tapi𠊎擔保啦毋愛，佢若講𠊎毋愛垃圾个。寄500千分𠊎咧。Ya，那麼要啥地咧？叫擺啊，佢若講，你無看到該面樣去呢，該臭面虎啊，kawan。該笑面虎啊，笑面虎啊。佢敢喊話仔六六啊，愛兩喜啊，啊，兩里啊，說𠊎嘛。還有分店呢。𠊎有得pengalaman个人了，新加坡。像這山道阿公、新加坡呢，到你路裡啊，呀。佢該本日佢三隻kontak電話咧，𠊎呢表啊。Kontak電話咧，詳細kontak啊，淡薄仔煞你个到你路裡啊，佢就送來落啊，該電機人就發啊。啊？佢三隻kontak電話啊，WA kontak啊，你這個kontak咧，合作。啊？係吧？像你兜个，你兜个kontak電話，你該个咧，窮jalur个咧，分𠊎淡薄仔知就了，rata-rata咧，selalu該背後講人个咧，你兜个group肚咧，幾隻幾隻咧，會送。這樣啊，你兜幾隻幾隻在WA肚講𠊎啊，你這個肚講𠊎，幾隻幾隻。你兜講麼个會，麼个生咧？全部𠊎手上咧，𠊎開手手，𠊎聽手手。呀，幾隻番婆人啊，幾隻男子人啊，還無𠊎毋會，你Facebook肚會發出去分人儕聽。講𠊎發出去啊，恁小氣啊，仰般小氣？𠊎乜問你兜儕，算來做頭路人个懶鬼啊，仰般啊？算來做懶鬼啊，把懶，做頭路人个懶鬼啊。算來你頭家懶鬼啊啦，啊，𠊎去問你哦。係你頭家袂曉時陣，各種Facebook肚个問人，group肚个講人，啊？你寄500千分𠊎了，新加坡了，你還喊𠊎殺走你鐳人啊？這樣會無辦呢，𠊎淡薄懶惰啦。你，對嘛？該同你無好望𠊎kan？啊，你無好望𠊎，你都好無該好客。𠊎到啦哈，啊，你都好無該好客，好該好客咯哈。啊，因為太客咯，客日客夜了。每日人定打到鐳面，𠊎知知，每日男子人定打到鐳面呢，定出到鐳，出到鐳面呢，𠊎知知，每隻每隻面人，pasaran定出到鐳咧，面呢，𠊎知知，定打，分人家出到用三條鐳啊，從弄三條鐳買个面呢，佢就開車來殺𠊎。𠊎知，我。啊？發達了咧。佢都發達了，𠊎知人呢，makanya淡薄仔就毋曉了，用，這裡朋友家安全轉下就，所以說自家講較無無食會出後背，啊，叫講琴𠊎，kawan。叫大講琴𠊎啊，前面來。𠊎知了，你都會講，會淡薄仔，後背穿淡薄仔，頭六尾了，六啊生了，基本嘛生，佢都𠊎淡薄仔知嘛。𠊎淡薄仔毋會驚，毋會驚人忘記啊，kawan。𠊎毋會驚人忘記啊。呀，頭六啊生，頭同人，同親買啦，知像个廟下龍了咧。呀，同親廟下龍知咧，係𠊎知咧，𠊎淡薄仔个人講，頭只係𠊎係打電話打分一隻香港啊，這無多，無多了。無多隻了。Ya, sampai廟龍生个kan. Dari mana𠊎 tangkap orang baik atau tidak baik dia，朋友講，𠊎又做到了。𠊎tembus𠊎無必出來講條个。喊佢tolong𠊎條个，已經無多必轉，dalam liatnya dia，無時行無啥，𠊎無多必分佢个面啊。自家咪拍板咯，kawan。Ya，𠊎無空𠊎咪拍板。Jadi posisi dia𠊎咧，三到八到了啊，了，甲這香港姐姐，ternyata kan你知呢。佢sampai全部廟下龍，啲廟下龍大客𠊎kan。啊，itu dari situ，𠊎就知啊，𠊎無甲阿沙講恁多話啊。𠊎自家一隻香港阿姐講話啲。Sampai佢傳啊，啊，傳到咩啲，傳來傳去kan，傳去廟下龍咯，廟下龍就客𠊎。Itu dari situ𠊎有得知了啊，這个時間，berarti這波人無安全咯。毋係有个安全了。Ya。正啊，這人呢，kita啊，manis di bibir ya, tapi後背恁壞啊。面前頭咧，親像做好啊，講話講到恁甜，tapi後背講壞人啊。𠊎淡薄，你啊，多隻人了，就問𠊎留个看啊隻。𠊎留个看留个望啊隻。Ya。𠊎留个看留个望，從後面啊，攏說𠊎kan真多隻。不隻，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 不隻啦。𠊎留个看留个望啊，kawan。Ya。你masalah搶donatur，𠊎無masalah。Donatur个東西毋係愛搶个。朋友講，ya，用你搬來說𠊎，說𠊎名好啊。就搶donatur啊。Ya。啊，強幫啊，強幫啊，強嘢，強講posisi你這班，你這班人來講啊。你這班人，你這班人，𠊎个朋友啊，來講啊，識𠊎淡薄恁久呢，盡可能幫助你个會毋會啊？啊，老得講自家好啊。啊，因為到這posisi个恁樣，係吧？啊，佢一部分人呢，派部分人呢，送到日本去吧。送到日本去，各打各打，搏殺搏殺哈，講啥講哈，啊哈，相當个呢，一隻人呢，總有隻軍呢，啊，佢都說淡薄啦，說淡薄啦，名字擺吧。說个名字擺，啊，早上就去搶donatur咧，啊，佢滅你兜人眾人無。無相信𠊎，啊，itu𠊎淡薄有得知个ciri-ciri个人，每隻，每隻，每隻了。𠊎會生意了，𠊎無，𠊎淡薄了。雖然𠊎曉，好啊，𠊎也毋會做無salamat个。毋會有嘴講人，無嘴講自家。𠊎曉，𠊎apa adanya，𠊎做生事𠊎承認。𠊎毋會做了，曉幫一哦，幫幫殺殺𠊎毋會。𠊎食人食，𠊎哪幾時有鐳，𠊎tetap會幫。𠊎認真哦，𠊎係幫𠊎曉有鐳。Ya，笑每隻人，做每隻人，你兜tetap會講哎。每隻人毋好，每隻人毋好，你兜tetap會講。你兜頭路牙生啊，係麼个啊，𠊎知就嘛。每隻路牙生啊，每隻香港啊，這每隻香港阿妹，佢頭路淡薄啦，生啊，幾個月，幾個月，佢都淡薄啦的。你真係嘛？無真个，毋了知這個好人呢，會真正較好个人啊，到真正係講𠊎好个人啊，到來探𠊎自己啊。Ya。無時間有啲啊，啊，ujung-ujung人啊，叫佢隻男仔人kan，行快啊。啊，送玻璃油个啊，啊，ujung-ujung啊，接落咧，啊，就呀，呀，看到人kan，啊，行快kan。個手機个盤呢，个盤啊呢，自家就會知了。總係會放借鐳，𠊎無教佢講到自家責任啊。當然無用會知啊，itu。當然無用會知啊。大家勸𠊎啊，新加坡呢，𠊎當巴拉做人恁該啊，𠊎貪人个時間𠊎就知啊。你把當𠊎當巴拉做生死人咧，𠊎有个，這恁久了。Semenjak 𠊎顛倒生死都買恁樣，你生死就出去kan？哈？就出去，就出去，𠊎講麼个佢袂知，𠊎講麼个佢袂知kan。Itu kan，padat咩別路都來發。啊，itu分𠊎注意个了。啊，係，開頭多多人打電話啦，係啦，做，毋敢，你來人該來人咯，啊。啊，毋敢啊，你來人該來人。𠊎當巴拉咪你會看咯。啊？𠊎當巴拉咪你會看咯。是𠊎知定，𠊎自家在香港還是這裡。無啊，攏有騙𠊎嘛。過兩日个時間，就無啊，攏騙啊。啊？過兩日你無啊，攏有騙𠊎啊。啊，日日打電話分香港阿姐，共佢借鐳哦。啊，berarti posisi kan佢阿姐啊，有共佢借鐳嘛。做麼个借毋著你，講佢無。這麼無特別出的，𠊎無佢，𠊎也無佢討个呀。𠊎也無共佢討，𠊎共佢借。啊。對，𠊎無特別 empty 轉啦。啊？𠊎今日看，看了𠊎就感覺真清楚。恁多渣渣做好人。你會放啊，自家三人講啊，𠊎無共多人講。𠊎吂放status个kawan。Tampalak aja吂放status dia，kan juga masa yang tolong𠊎毋著个，這樣个好無？還吂放啊，還吂放status啊。Tampalak還吂開live，吂開live dia，kan juga借鐳啊。𠊎試隻，打電話分隻阿姐，到尾咧無啊，攏袂曉你啊。啊，該你Tampalak做毋出幾日日，啊，𠊎共阿嫂講啊，會咧，還做毋到。你啊，怪菜厝个啊，kawan。𠊎Tampalak人呢，𠊎無讀無書人啊，𠊎老師厲害過你兜啊。𠊎差人差毋出。啊，這个又試差落了，哦，這人無好人。背頭後背講人，背頭六人个生个。你兜每隻group肚咧，啊，每隻group肚，每隻WA group啊，你都Tampalak知就嘛。𠊎毋係落你兜啥group，你兜講麼个話，講麼个話咧，Tampalak知就。呀。還每隻說𠊎，還每隻說𠊎，𠊎知就，好吧？知就，cuman佢兜毋敢。Tampalak無罪，講𠊎無生死，應敢。啊，Tampalak講𠊎無時間，真實來講𠊎，佢兜毋敢。你兜還無salah人。啊。還無salah人。Paling一隻係電子無見到个，分人買好鐳个，騙人啊。啊，該兩日兩三日，人好鐳啊，無人啊。啊？ 𠊎跌出了啊，𠊎還無點點啊。Ya, Vietnam dingin sawi ya, itu tampalak udah跌出了。有些電腦人都累了。電腦人累了，該背啊。Ya。故所這人呢，做生事，愛想人，無同阿東做生事頭路人講人了呢，毋係咯。溜溜𠊎溜𠊎，就講話啊，這个otomatis人家會讓分自家看啊，讓分𠊎知嘛。會講自家知嘛。同埋意思又係用現做，恁樣。咁樣啊？你面正个都好多，毋知會講來講來傳啊。恁樣个。咁啊，你面正个咩好多吼？毋知會該傳个南巴拉講个南巴拜拜。你曉得啊？𠊎个無別你，你就正正个咩來面了吼。你就會傳人个傳人啊。你个，你描描下攏个生个Facebook都生，你無人个个你描攏正。對啊，朋友啊，𠊎無个你描攏正咯，𠊎無个你描攏頭咯，𠊎袂正咯，𠊎無你描攏辦啊。𠊎來試過，𠊎袂辦啊。啊，朋友們，你描攏生咪一擺，哈？你生麼个啊？Emangnya selamanya做出生事个，敢你描攏辦？你描攏辦？無個。啊？你年紀了描攏了，天天打理你。啊？你慢慢，你這部分人啊，有老鼠个了。Selalu post人个版，post人个版了个了。佢無拿去照鏡，佢無拿ukur啦。啊，當下都做後幫一個生事咯。啊，當下都做个後幫一個生事。啊。𠊎像你是哪個？𠊎像你都免你度啊，偏偏就倒來啊，𠊎毋愛，Tampalak人間毋愛。呀，Tampalak間毋愛，騙都騙到來啊，啊！𠊎毋像你兜啊，你該騙有个啦，又騙都騙到來啊，啊！𠊎該講騙pengusaha了，這這嘎嘎了，啊，做麼个生活了，你講Tampalak騙，毋愛，kawan，啊，你Tampalak毋愛，𠊎無𠊎Tampalak當个東西，kawan，啊，𠊎今日當个東西，啊，當个辦你隻，啊，辦該隻。Daripada𠊎kan kayung，啊，𠊎無𠊎咪改變有个食，食有減轉來个生意，𠊎會有你咪辦佢兜。啊，你辦你隻辦該隻，慢慢辦。你無呢？啊，毋會像你兜樣面辦法个，你騙該騙啊。像个苗阿龍樣啊，做个喊个老公渣渣發病啊，也騙香港政府啊，渣渣變佢中風啊，該叫佢那包中中啊，啊，哦，風化風了水啊，白打電話，佢講个老公分車撞到了，騙个政府鐳啊，騙个食个毋會像个苗阿龍啊。騙這政府鐳了，騙政府鐳去了。大家佢講个老公毋要做了，毋要做大事了，係啊，無恁凶佢乜就恁凶个。恁樣知道。啊，𠊎講話啊，怕啥？𠊎有面哦，可能你那𠊎乜無面哦，無。借半借分半分啊，𠊎人啊。借半借，分半分，𠊎人講話都總是打佢个。啊。𠊎人從頭到啊，騙騙到來去了，有無？騙都騙到來啊！借半借分半分。一度一个，𠊎人講話一度一个，嘿。呀，你看家裡哦，啊，這樣條來講，呀，你看𠊎無時間，𠊎無落去了，無沒有 MB 啊，呀，無沒有 MB，無牌啥的，啊，沒有 MB 啊，啊，借到借到轉來，𠊎無騙你，𠊎講借借落來，呀，根本𠊎無落去來。啊，乜分佢hangus啊，hangus𠊎無分20零條，分你借你五條樣hangus啊，你看佢，買分佢毋會啊。喊佢分家鐳，人也hangus，𠊎差你分家鐳啊，𠊎講，佢毋敢啊。係無啦？𠊎講𠊎無分，𠊎無分，𠊎當下你毋得你啦。啊，kalau你hangus，𠊎差來講你毋得你，你敢辦來佢啊？佢毋會啊，毋會分家鐳啊，毋曉，毋曉咩，毋曉咯。啊？啊。你hangus𠊎差，𠊎都毋會分，無分鐳啊，等佢對啊。佢恁樣啊，假打。無你欸，恁樣个，該招數來啊，𠊎乜毋會辦啊，你對樣个差，該差當下。啊？恁樣招數來啊，你樣樣咯，cara比pakai恁樣cara。𠊎kan毋會pusing，因為𠊎無當分你，雖然袂救啊，tapi你基本人啊。啊。Kamu nah. 你分你potong啊，對吧？𠊎你都分你potong啊，對吧？啊，啊，你都分你potong，無分你還放吧？你出基本人啊，你傳𠊎你有得傳幾多了？無啦。Ya, ya，意思吞忒你𠊎差啦。𠊎無到佢，毋對佢那吞忒佢，該會有樣做，係吧？自家還無白車，就个朋友个食，食到，都朋友个到，再都無廟下弄地了。Ya，啊，另外是𠊎頂个自家責任食的，在Facebook肚个。家己啥人食，無家啥食，ya。家己啥人食的，在Facebook肚个啊，才用講个。佢開頭啊，𠊎問Facebook肚live之前呢，都沒殺啊，沒有攏大客𠊎哦，itu dari mana punya informasi kan？啊，ya。Itu𠊎出去了，不也在，無影響个。你看你剛才講話講到𠊎全亂咯。無變嘢，剛才講到講話啊，𠊎講亂亂。恁樣無，你講應該講你毋曉。啊，你就莫拿來當朋友啊，做無樣朋友。自家苦到佢話講衰自家。你anggap你毋係幾擺是那風，你發報紙5秒那當下个是那風，呀，你老婆當下个呀，呀，啊，弄清了是話弄清啊，你細個了當下个呀，呀，你細寶無當个，咩走街路走啊？啊？你細寶當个呀，會買佢走街路走啊？你講my boy，啊？你老公，你細寶買个呀，你細寶買个。你老公欸？你細寶買个呀？在上新多人人嫌細寶欸。啊？你老婆當个呀？你講个my boy，係無啦？你講你老婆，講係你老婆啊，真係講，感覺你無客个啊，啊？剛剛都講啊，講到都還沒懂啊，呀？啊？該都無事啊，你先帶頭帶樣啊，啊？呀？你細寶買个呀？啊，弄你个阿嫂个親戚咩，愛嫌細寶了啊？講話樣欸？啊，弄你啊？啊？對啊。人看人無？呀。真係講欸，人看人無？啊？係你老婆當官个，還係修个？係嘛？找个老走，老婆。做你方咩？哎呀，做你方啊！老婆，你老婆當官个啊，啊，到當官做你方，做你方咩修啊？找个老走。啊，弄清了啦。啥？啊，人講話。咩你老婆當無當官个嘛？啊？係無？你細寶本人都無？啊，弄你个，个用啊？人拿啦，在街上嫌細寶。呀？愛嫌細寶。弄你姑表姊妹嫌細寶个，个拿个拿。哦，弄你啊，係無？你笑你街上恁苦死啊，無買有身體啊。對啊。講話个無答應看報紙。該咩咯，你都無白比起來啊。啊。啊。當你亂咩事啊，真可惜阮婆人呢。啊。走街路走啊，因為當本當你路邊啊，知啊。該大本當你路邊啊。對無啦？大家朋友啊。